옛날 옛날에 부자와 거지가 살고 있었어요. 우와, 저런 데는 누가 가는 걸까? 나도 가고 싶다. 입장료 내가 낼 수 없다. 아, 아무것도 없다. 그지다. 아하! 슬라이드 뿌뿌! 워터파크 뿌뿌! 부럽다. 저 사람은 부자여서 저렇게 물놀이 할 수 있는 거겠지? 와, 줄을 많이 섰네. 하하, 난 부자여서 저렇게 줄 안 서도 되지. 왜냐고? 나는 부자니까. 하하하하하하하하. 돈이면 다 되는 세상. 뿌, 너무 좋아. 뿌. 저걸 타볼까? 아니면 저걸 타볼까? 뭘 고민해. 뿌. 아무거나 타면 되는 건데. 하. 하, 진짜 힘들다. 뿌. 난 줄 안 서. 비켜, 다 비켜. 뿌. 하, 부자여도 올라가는 건 힘들다. 뿌. 자, 여기요. 부자 패스. 됐죠? 저 타면 되죠. 뿌. 예스, 탄다. 부자 양갈래. 뿌. 출발. 다쳐졌네. 아, 다 닦았다. 역시 수건은 돈이 짱이야. 에이, 나도 워터파크 가고 싶은데 돈이 없어서 못 간다. 이건 뭐지? 돈? 이건 돈이잖아. 우와, 나도 이제 워터파크에 들어갈 수 있어. 와, 멋지다. 와, 워터파크. 진짜 여긴 다른 세상이다. 내가 꿈꿔왔던 꿈의 나라다. 여름 되면 너무 더워 땀도 많이. 아, 아, 진짜 까불다가 넘어졌잖아. 어, 괜찮으세요? 어, 네, 괜찮아요. 일어나세요. 도와주셔서 감사합니다. 뿌. 뭐야, 스윗하잖아. 그 무릎에 피 난 것 같은데. 네? 어디에 피가 나요? 아, 피잖아. 잠깐 기절했었네. 여긴 어디지? 일어나셨어요? 갑자기 쓰러지셔서. 내가 왜 쓰러졌지? 내 다리. 치료됐네. 뿌. 네, 구조대원 형아랑 같이 치료했어요. 감사해요. 저한테 이렇게 친절을 베풀어주시다니. 뿌. 아니요, 뭘. 사람이 쓰러졌는데 당연하죠. 제가 돈이 많다고 잘난 척한다고 절 도와주는 친구가 없었는데 절 도와주셨네요. 뿌. 아, 우리 친구 하실래요? 뿌. 저도 거지여서 친구가 없는데. 우리 둘 다 공통점이 있네요. 우리 이제 친구인데 반말할까요? 반말할까요? 뿌. 그러자. 너 이름이 뭐야? 난 6학년. 반가워. 난 갈래야. 양갈래. 안갈래 아니고 양갈래라고. 뿌. 양갈래. 우리 슬라이드 타러 갈래? 뿌. 슬라이드 타러 갈래 안갈래? 너 내 이름으로 놀리지 마. 뿌. 알겠어. 여기 줄 서야 되는 거 아니야? 줄은 무슨? 부자 인생에 줄이 어딨어? 걱정 마, 내가 다 알아서 해결해 줄 테니까. 뿌. 어떻게? 부자 패스. 이것만 있으면 줄 안 쓸 수 있어. 뿌. 자, 너도 하나 가져. 부자 패스. 자, 올라가서 가자. 출발. 가자. 아, 진짜 올라오는 거 힘들다. 뿌. 다 왔지? 됐어. 이제 부자 패스 보여주면 돼. 됐어. 자, 여기 부자 패스. 저 먼저 타면 되는 거죠? 뿌. 간다. 나 먼저 간다. 6학년 뒤따라와. 알겠지? 뿌. 출발. 도전 시작. 뿌. 아, 나 처음 타는 거라 약간 무서운데. 그래도 타야지. 난생 처음 슬라이드를 타본다. 불발.
어때? 너무 재밌지? 재밌지? 뿌! 너무 재밌어. 저기 가서도 놀자. 뿌이 뿌이 뿌이. 좋아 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 좋아. 너무 웃기다. 뿌! 물 많이 마셨다. 땡! 너 줄래? 시작! 이이이! 저거 봐라, 뿌! 둘은 즐거운 시간을 보냈어요. 그런 둘에게도 시련이 다가왔죠. 엄마네! 엄마, 뿌! 아니, 엄마가 학년이를 제대로 못 봐서 그래, 뿌! 엄마? 몰라! 엄마가 뭐라 그래도 난 학년이랑 결혼할 거야, 뿌! 역시 우리는 안 되는 건가? 어머니 갈래 저한테 주십시오. 이 돈 갖고 당장 내 딸한테 떨어져. 어머니 저 갈래 우리 사랑하는 사이입니다. 갈래 좀 주십시오. 아무래도 나는 안 되겠지. 갈래를 위해서 떠나줘야겠다. 야, 6학년! 갈래. 너 정말 날 떠날 거야? 날 주고 갈 거냐고! 난 널 행복하게 해줄 수 없어. 아니야! 너 없인 난 행복할 수가 없어! 뿌! 마지막으로 물어본다! 나 떠나 갈래, 안 갈래? 진짜 갈래, 안 갈래? 나는 양갈래한테 갈래! 6학년! 6학년! 절대 떠나지 않겠다고 약속해! 약속 할게. 딴딴따단 딴딴따단 딴딴따단. 후! 후! 축하해! 와, 6학년 축하한다. 너가 먼저 가는구나. 고맙다, 오리온. 좋아, 언니도 신나게 부자 거지 워터파크 러브스토리 대성공.